独裁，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 墨索里尼，一个大独裁者，从1922年到1943年期间，法西斯政党就统治了整个意大利。墨索里尼，一个大独裁者，从1922年到1943年期间，法西斯政党就统治了整个意大利。墨索里尼，一个大独裁者，从1922年到1943年期间，法西斯政党就统治了整个意大利。墨索里尼，一个大独裁者，从1922年到1943年期间，法西斯政党就统治了整个意大利。墨索里尼，一个大独裁者，从1922年到1943年期间，法西斯政党就统治了整个意大利。墨索里尼，一个大独裁者，从1922年到1943年期间，法西斯政党就统治了整个意大利。